నమస్తే అందరికీ, వెల్కమ్ టు ప్రవీణ్ టెక్ టిప్స్ అనమాట. సో ఇవాళ వీడియోకి వచ్చేసరికి అయితేనేమో మదర్ బోర్డ్కి సంబంధించిన ఇన్ఫర్మేషన్ మీకు ఈ వీడియోలో ఎక్స్ప్లెయిన్ చేస్తాను అనమాట. సో బడ్జెట్లో ఎవరైతే ఉన్నారో వాళ్ళైతే ఈ వీడియో లాస్ట్ దాకా చూడండి, చాలా యూస్ఫుల్ ఇన్ఫర్మేషన్ ఉంది. ఎవరైతే ఏఎండికి సంబంధించిన సిస్టమ్ కొనుక్కోవాలా అంటే వాళ్ళకు కూడా ఇది చాలా యూస్ఫుల్ అవుతుంది. అండ్ తక్కువలా బెస్ట్ పర్ఫార్మెన్స్ వచ్చేటట్టు కూడా పీసీ కొనుక్కోవాలా లేకపోతే పీసీ బిల్ చేయాలన్నది ఇది చాలా యూస్ఫుల్ ఇన్ఫర్మేషన్ అనమాట. నేను డైరెక్ట్ అమెజాన్ వెబ్సైట్ ఉన్నాను అనమాట. సో ఇవాళ రివ్యూకి వచ్చేసరికి అయితే గిగాబైట్ నుంచి అనమాట. సో గిగాబైట్ A520 DS3H మదర్ బోర్డ్ గురించి ఇన్ఫర్మేషన్ మీకు చెప్తున్నాను. ఒక చిన్న రిక్వెస్ట్ ఏంటంటే ఛానల్ అయితే సబ్స్క్రైబ్ చేసిన తర్వాత బెల్ ఐకాన్ ప్రెస్ చేయండి, వెంటనే నోటిఫికేషన్స్ రావడానికి. సో స్పెసిఫిక్గా ఇదే మదర్ బోర్డ్ ఎందుకంటే గిగాబైట్ నుంచి A520 మదర్ బోర్డ్ ఎందుకంటే అది కూడా DS3H. దానికి సపరేట్ చెప్తాను. ఫస్ట్ కొంచెం ఇన్ఫర్మేషన్ యాడ్ చేస్తా. ఏంటంటే గిగాబైట్ ఏమంటారు AMD వాళ్ళు రీసెంట్గా చాలా ప్రాసెసర్లు రిలీజ్ చేశారన్నమాట జూలైలో. అండ్ రీసెంట్గా అక్టోబర్లో కూడా వాళ్ళ కొత్త ప్రాసెసర్లు రిలీజ్ చేశారు, 3rd జనరేషన్వి. సో దానివల్ల ఏమవుతుందంటే B520 అండ్ X470, B550 అట్లా మదర్ బోర్డ్స్ ఏవైతున్నాయో హై లెవెల్ మదర్ బోర్డ్స్ రిలీజ్ చేశారు. కానీ బడ్జెట్లో ఎవరైతే బడ్జెట్ ఉన్నదో ఇప్పటికీ కూడా 1st జనరేషన్లో రిలీజ్ అయిన మదర్ బోర్డ్ రిలీజ్ చేస్తారు. A320 సిరీస్ అవుతుందో అది బడ్జెట్ ఉన్న వాళ్ళకి క్రియేట్ చేసిందన్నమాట. సో అది స్టిల్ ఇంకా రన్నింగ్ చేస్తుంది. సో దానికి అప్గ్రేడేషన్గా 3rd జనరేషన్ కంపాటబుల్ అయ్యేటట్టు A520 మదర్ బోర్డ్స్ అయితే రిలీజ్ చేశారు అన్నమాట. సో దీనివల్ల బెనిఫిట్ ఏంటంటే ఈ మదర్ బోర్డ్ పర్చేస్ చేయడం వల్ల మేజర్ బెనిఫిట్ ఏంటంటే ఈ మదర్ బోర్డ్కి మీకు 4 ర్యామ్ స్లాట్లు వస్తున్నాయి. అంటే మీరు 32 GB దాకా కూడా స్టోరేజ్ అనేది ఎక్స్పాండ్ చేసుకోవచ్చు. సో అది మీరు చాలా బెనిఫిట్ అవుతారు ఇక్కడ. నెక్స్ట్ వచ్చేసి M.2 స్టోరేజ్ అన్నమాట. సో ఫాస్ట్ బూటింగ్కి ఏదైనా ఫాస్ట్ గీయాలంటే ఇట్లా కరెంట్ లేటెస్ట్ టెక్నాలజీ SSD అంటే కూడా M.2 అనేది చాలా ఫుల్ స్పీడ్ ఇస్తుంది. 0.05 సెకండ్స్లో చాలా అవసరం స్పీడ్స్ అనమాట. వర్క్ ఫ్లో కూడా చాలా స్మూత్గా అయిపోతుంది. మీకు కన్ఫ్యూజన్ కూడా ఇంత స్పీడ్ ఉందా అనేసి మీరు అనుకుంటారు. సో అందుకోసం అనేసి ఈ M.2 ఉన్నది చూపిస్తున్నా. అండ్ నెక్స్ట్ అనొచ్చు అన్న మదర్ బోర్డ్ అయితే చూపించినావు, కానీ ప్రాసెసర్ ఏది దీనికి కంపాటబుల్, ఈ మదర్ బోర్డ్ కొంటే నేను ఏ ప్రాసెసర్ యూజ్ చేసుకోవచ్చు అనేసి మీకు డౌట్ రావచ్చు. సో అందుకోసం నేను డైరెక్ట్ ప్రాసెసర్ కంపాటబిలిటీ లిస్ట్ ఏదైతే ఉందో అది మీకు ఆన్ ద స్క్రీన్ మీద కనిపిస్తుంది. మనకి మీరు ఆన్ ద స్క్రీన్ మీద చూసుకోవచ్చు. Ryzen 9 5950X దాకా కూడా ఉంది. అది ఏమంటారు దగ్గర 30-40 వేల ప్రాసెసర్ అనమాట. ప్రాసెసర్ ప్రైస్ అప్పుడు వచ్చేసి. సో Ryzen 9 అయితే ఎవరు యూజ్ చేయరు. నెక్స్ట్ Ryzen 7 వస్తే Ryzen 7 కొనేవాళ్ళు ఉన్నారు, కానీ చాలా ఒక్కరో ఇద్దరు అన్నట్టున్నారు. తర్వాత Ryzen 5 చూసుకుంటే ఒక 40 మంది 50 మంది కొంటారు. ఎందుకంటే ఇది బడ్జెట్లో వస్తుంది, మీకు 12,000 14,000 15,000 అట్లా ఉందన్నమాట. సో Ryzen 5లో మనకి ఏ ప్రాసెసర్లు కంపాటబుల్ ఉన్నాయి A520 మదర్ బోర్డ్ కంటే Ryzen 5 5600X, Ryzen 5 Pro 4650G అనమాట. సో G అనేది మీకు గ్రాఫిక్ ఇంబెడ్ అయి ఉంటుంది, మీరు సపరేట్ గ్రాఫిక్ కార్డ్ కొనుక్కోవాల్సిన అవసరం లేదు. Ryzen 5 3600X, 3600, 3600 XT, Ryzen 5 Pro 3600 అండ్ Ryzen 5 3500X, 3500 అండ్ Ryzen 3కి వచ్చేసరికి అయితేనేమో ఇక్కడ Ryzen 3 వచ్చేసరికి మనకి ఎక్కువ వేరియేషన్స్ ఏం లేవు. కానీ ఇక్కడ బెనిఫిట్ ఏమవుతుందంటే చాలామంది 80 నుంచి 90% చాలామంది తీసుకునేది మాత్రం Ryzen 3 తీసుకుంటారు బడ్జెట్లో ఉన్న వాళ్ళు. లేదంటే కొంచెం పెట్టే వాళ్ళు అయితేనేమో Ryzen 5 తీసుకుంటారు. సో ఒకవేళ Ryzen 5 తీసుకునే వాళ్ళు ఉంటే ఇట్లా నా బెస్ట్ ఆప్షన్ ఏంటంటే మీరు గేమింగ్ ఎడిటింగ్ చేసే వాళ్ళు అయితే మాత్రం Ryzen 5 3600 తీసుకోండి, బెస్ట్ అనమాట, బడ్జెట్లో వచ్చేస్తుంది. లేదు అంటే ఇట్లా Ryzen 5 3600ది XT వేరియంట్ లేకపోతే X వేరియంట్ తీసుకోండి. సో దానివల్ల ఏంటంటే క్లాక్ స్పీడ్స్ అనేవి కూడా బూస్ట్ అవుతాయి. సో ఒకవేళ ఒక 2-3 వేలకి డిఫరెన్స్ ఎందుకు అనేసి. సో నెక్స్ట్
బడ్జెట్ తక్కువ ఉంది మామూలుగా చూసుకోవాలంటే గిట్లా మీరు Ryzen 3లో చూసుకోవచ్చు. మీరు థర్డ్ జనరేషన్‌లో Ryzen 3లో మనకి ఎక్కువ వేరియేషన్స్ ఏం లేవు, 3 ఉన్నాయి. ఫస్ట్ చూసుకుంటే Ryzen 3 Pro 4350G ఉందన్నమాట. సో 4350G వచ్చేసరికి ఏంటంటే ఇంటిగ్రేటెడ్ గ్రాఫిక్స్తో పాటు వస్తుంది. అంటే మీరు సపరేట్గా గ్రాఫిక్ కార్డ్ కొనుక్కోవాల్సిన అవసరం లేదు, ఏమంటే ప్రాసెసర్ అని ఎంబెడ్ అయి ఉంటాయి కాబట్టి మీరు ఈజీగా కూడా గ్రాఫిక్ కార్డ్ లేకుండా కూడా కొన్ని గేమ్స్ ఆడుకోవచ్చు అనమాట. సో ఇది ఏంటంటే 4 కోర్ 8 థ్రెడ్స్ పార్ట్తో వస్తుంది కాబట్టి ప్లస్ 3.8 GHz బేస్ వస్తుంది, 4 GHz క్లాక్ స్పీడ్ ఏమంటే టర్బో బూస్ట్ అవుతుంది అనుకో, బూస్ట్ అవుతుంది. అన్నీ కూడా 7 nm టెక్నాలజీతో పాటు వస్తుంది అన్నమాట. నెక్స్ట్ Ryzen 3 3300X చూసుకుంటే మీకు 4 కోర్ 8 థ్రెడ్స్ వస్తుంది, 3.8 ఉంది కానీ 4.3 వస్తుంది అన్నమాట టర్బో బూస్ట్. తర్వాత ఇంకా అల్ట్రా లోలోకి వెళ్తే లాస్ట్లో మనకి Ryzen 3 3100 ఉంది, 4 కోర్ 8 థ్రెడ్స్ వస్తుంది, 3.6 బేస్ వస్తుంది అండ్ టర్బో చేస్తే 3.9కి వెళ్తుంది. సో బాగానే ఉంది. మీరు అనొచ్చు అన్న బడ్జెట్లో బాగుంది, తక్కువలోనే 4 కోర్ 8 థ్రెడ్స్ అంటే నాకు సరిపోతుంది, నేను గేమ్స్ ఆడతాను కాబట్టి నాకు Ryzen 5 3600 అయితే నాకు అవసరం లేదు, 6 కోర్స్ ఏం చేసుకుంటా అంటే ఇట్లా మీకు Ryzen 3 3100 అయితే బెస్ట్ ఆప్షన్ అనమాట. బేసిక్గా మీరు గేమ్ ఆడే వాళ్ళకైతే క్వాడ్ కోర్ ఇస్ ద బెస్ట్ ఆప్షన్. 3100 లేదు ఇంకొంచెం మంచిగా పర్ఫార్మెన్స్ కావాలంటే ఒక 5 నుంచి 15% ఇంప్రూవ్మెంట్ ఉండాలని ఎక్స్ట్రా 2000 అంటే 11,000 10,000 ప్రాసెసర్ కంపల్సరీ తీసుకుంటా అంటే ఇట్లా మీరు Ryzen 3 3300X తీసుకోవచ్చు. కానీ నా ఒపీనియన్లో మాత్రం Ryzen 3 3300X కంటే కూడా ఇంకొక 5,000 పెడితే 3600 వస్తుంది. సో 3300X ఏదైతే ఉందో అది స్కిప్ చేయండి. ఒకవేళ మీరు Ryzen 3లో తీసుకుంటే మాత్రం Ryzen 3 Pro 4350G ఉంది. ఒకవేళ మీరు గ్రాఫిక్ కార్డ్ కొంటలేనంటే ఇట్లా అది తీసుకోవచ్చు. నేను గ్రాఫిక్ కార్డ్ కూడా కొనాలంటే ఇట్లా Ryzen 3 3100 ఉంది, 4 కోర్ 8 థ్రెడ్స్ బెస్ట్ అనమాట గేమింగ్కి. అండ్ బేసిక్గా ఫిల్మోరా షార్ట్ కట్ వీడియోస్ ఉంటాయి కదా, వీడియో ఎడిటింగ్కి అన్నిటికి కూడా మీరు సింపుల్గా 1080p ఎడిటింగ్ చేసుకోవచ్చు స్మూత్గా. సో ఫ్రెండ్స్ ఇది లిస్ట్ అనమాట ఈ మదర్ బోర్డ్ కంపాటబుల్లో. సో మళ్ళీ అనొచ్చు అన్న మళ్ళీ నువ్వు ఇన్ఫర్మేషన్ ఇచ్చి నాకు చాలా కన్ఫ్యూజ్ చేసినావు, మదర్ బోర్డ్ చూపించినావు అని ప్రాసెసర్ పెద్ద లడి పెట్టేసినావు, ప్రాసెసర్లో ఏదన్నా ఒకటే చెప్పనేసి. సో నా తమ్ముళ్ళకైతే నేను ఒకటే చెప్తున్నా, మీరు గిట్లా గ్రాఫిక్ కార్డు కొనుక్కోవాలంటే గిట్లా గ్రాఫిక్ కార్డ్ సపరేట్ కొంటా అంటే గిట్లా Ryzen 3 3100 కొనుక్కోండి బెస్ట్. 3100 తీసేసుకోండి, సపరేట్ ఇంకొక గ్రాఫిక్ కార్డ్ తీసుకోండి, 5,000 లేకపోతే 4,000 గ్రాఫిక్ కార్డ్ వస్తుంది, అది తీసుకోండి సరిపోతుంది. మన GT 1030 ఉంది. లేదంటే ఇట్లా నాది గ్రాఫిక్ కార్డ్ సపరేట్ ఒక వీడియో కూడా తీసినాను, బడ్జెట్ గ్రాఫిక్ కార్డ్స్, అది ఆ వీడియో ఒకసారి చూడండి. 3100 ప్రాసెసర్, Gigabyte A520M ఏమంటారు మదర్ బోర్డ్ తీసేసుకోరు అనుకోండి, మీకు బెస్ట్ కాంబినేషన్ అన్నమాట బడ్జెట్లో ఉన్న వాళ్ళకి. మళ్ళీ అనొచ్చు ప్రాసెసర్ ప్రైస్ చెప్పలేను అనేసి. ప్రాసెసర్ ఈ ఏమంటారు కరెంట్ సిచ్యువేషన్స్ వల్ల ప్రాసెసర్ ప్రైస్ హైక్ అయింది. అట్ ప్రెజెంట్ చూసుకుంటే ఇది 8,000 మధ్యలో ఉంది, నార్మల్గా అయితేనేమో 6-7 ఉంటుండే. రెండు కాంబినేషన్లో చూసుకుంటే మనకి 14,000 నుంచి 12,000 మధ్యలో వస్తుంది అనమాట రెండు ప్రాసెసర్ మదర్ బోర్డ్. సో ఫ్రెండ్స్ మీరేమనుకుంటారు, ఈ ఇన్ఫర్మేషన్ వీడియో మీకు చాలా యూస్ఫుల్ అయితే ఇట్లా కంపల్సరీ లైక్ చేయండి అండ్ ఛానల్ని సబ్స్క్రైబ్ చేసిన తర్వాత బెల్ ఐకాన్ ప్రెస్ చేయండి. ఇంకోటి లాస్ట్లో నేను చెప్పేది ఏంటంటే, అమెజాన్లో నేను స్క్రోల్ చేసినప్పుడు నాకు ఇక్కడ కాంబినేషన్స్ దొరికింది అనమాట. సో కాంబినేషన్స్ చూసుకుంటే వాళ్ళు ఇక్కడ ఈ కాంబినేషన్ ఇచ్చారన్నమాట. సో కార్సర్ వెంజన్ ర్యామ్ ఉంది అండ్ Ryzen 5 3600 ఉంది. సో Ryzen 5 3600 వచ్చేసరికి అయితేనేమో మీకు 20,000కు ఉంది. నార్మల్గా అయితే ఈ సిచ్యువేషన్ లేనప్పుడు ఎంత ఉండేది తెలుసా మీకు, ఇది 12,000కు ఉండే. అంటే ఇప్పుడు ఇది డబల్ ప్రైస్ అయింది, అంత డిమాండ్ ఉంది ఈ ప్రాసెసర్. బెస్ట్ ప్రాసెసర్ ఆఫ్ ద ఇయర్ వచ్చిందనమాట. సో అందుకోసమే 3600 ఈజ్ ద బెస్ట్ ప్రాసెసర్. కానీ ఒకవేళ మీకు బడ్జెట్ లేకపోతే ఇట్లా అది తీసుకోవచ్చు అనమాట, 3100 తీసుకోవచ్చు, మీకు నార్మల్గా సరిపోతుంది. ఎడిటింగ్ వాళ్ళకైతేనేమో 3600 తీసుకోవచ్చు. సో బేసిక్గా మీరు నార్మల్ యూజ్ కూడా గేమింగ్కి సింగిల్ వర్క్ ఫ్లో ఉంటుంది. అంటే
ఒక్కోసారి గేమ్ ఆడుతారు, ఒకసారి ఫోటోషాప్ చేస్తారు, ఒకసారి వీడియో ఎడిటింగ్ చేస్తారు. అంటే ఒక సాఫ్ట్వేర్ ఒకటే టైం యూజ్ చేసే వాళ్ళకైతే 3100 ప్రాసెసర్ అయితే బెస్ట్ అనమాట. లేదు నేను మల్టిపుల్ యూజ్ చేస్తా అంటే, ఫర్ ఎగ్జాంపుల్ మీరు పబ్జి గేమ్ ఆడుతారు అండ్ లైవ్ స్ట్రీమ్ చేస్తారు అండ్ బ్యాక్గ్రౌండ్లో ఇంకొక స్క్రీన్ పెట్టుకొని మీరు చాట్ చేస్తారు. సో అది మల్టీ టాస్కింగ్ అంటారు. సో దానికి 3600 బెస్ట్ ఆప్షన్. సో అట్లా మీరు వర్క్ ఫ్లోని బట్టి మీరు ప్రాసెస్ డిసైడ్ చేసుకోవచ్చు. కానీ నా ఒపీనియన్లో మాత్రం ఎవరైతే 3600 కొనాలనుకుంటారో వాళ్ళైతే ఇప్పుడు రైట్ టైం కాదు. కొనే వాళ్ళైతే కొంచెం వెయిట్ చేయండి. మేబీ నెక్స్ట్ ఇయర్ కల్లా ప్రైజెస్ తక్కువ అయ్యే ఛాన్సెస్ ఉన్నాయి. కానీ ఎందుకంటే 3600 మాత్రం 20,000 పోయింది. మరి అంత డిమాండ్ అయిపోయింది చూడండి ప్రాసెసర్కి. సో అందుకోసమే మీరు నా ఒపీనియన్లో బడ్జెట్ ఉన్న వాళ్ళు ఎవరైతే బడ్జెట్ తక్కువ ఉందో వాళ్ళకైతే 3100 ఈజ్ ద బెస్ట్ ప్రాసెసర్ అనమాట. సో ఓకే ఫ్రెండ్స్, ఈ వీడియో కింద నెక్స్ట్ వీడియోలో అయితే కలుసుకుందాం.